안녕하세요. 저 별개입니다. 안녕하세요. 엔더맨입니다. 네, 저희가 오늘은 집을 지을 건데요. 한번 집을 지을게요. 엔더맨 씨, 오늘 빨리 집 지읍시다. 알겠습니다. 목소리 끊길 수가 있어. 지금은 방송 시간. 뭐 할까? 엔더맨 씨 한마디 좀 해주시면 안 될까요? 모닥불 만들자. 모닥불. 오케이. 어디 있습니까? 아, 저기 있군요. 모닥불 만들. 모닥불 이걸로 해야지. 됐다. 모닥불 완성. 모닥불 움직일 수 있다. 모닥불 움직이게 할 수도 있다. 움직이고 있습니다, 지금. 네. 움직이고 있는 걸 봤죠. 블럭을 보시면은 뒤로 가더라도 요만큼 확실히 보고 있는 게 보이지. 또 다리가 남았습니다. 네. 네. 일단은 여기다가 불을 붙일 건데요. 아니, 승선했어요. 나왔어. 불을 지러 보도록 하죠. 네. 네. 잠깐만, 방송만 조금 하고요. 짠.